예수 내 친구라는 제목으로 말씀을 증거하겠습니다. 예수와가 도모という題をもって御言葉を伝えていきたいと思います。 예수님은 나의 친구라고 아까 여러분 옆 사람에게 고백했지요? 皆さん今隣の方にイエス様は友達ですと告白をなさいましたよね。 여러분들 고백이십니까? 皆さんの告白であったでしょうか。 그러면 예수님이 기뻐하시는 일, 친구가 기뻐하는 일을 해야 될 줄로 믿습니다. 皆さん友達が喜ぶことをしたいと思います。 예수님이 나의 친구 되어 주셨기 때문에 나도 예수님의 친구가 되는 겁니다. イエス様が私たちの友達になってくださったから私もイエス様の友達になるんです。 상대방은 나의 친구인데 나는 친구가 아니야 하는 친구의 관계가 아닙니다. もし友達があなたと友達ですよというのに私があなたと友達ではありませんというのであればそれは友達関係とは言えないです。 예수님도 나의 친구가 되셨기 때문에 나도 예수님의 친구가 된 줄로 イエス 믿습니다. 様が私たちと友達になってくださったので私もイエス様の友達であります。 그래서 우리 일평생 친구, 예수님을 기뻐하시는 그러한 삶을 살아야 되겠습니다. 私たちが友達が喜ぶ人生を歩みたいと思います。 오늘 본문 말씀은 조금 재밌는 내용이 기록되어 있습니다. 今日の本文の言葉には面白い話が出ています。 시장에 아이들이 모여있는 모습이 기록되어 市 있습니다. 場に座っている子どもたちの様子が書かれています。 그래서 어떤 애는 피리를 불고요, 어떤 사람은 슬피 우는 이러한 것을 애들이 하고 있는 거예요. ある子は笛を吹いている、ある子はですね、弔いの歌を歌っているのでありますね。 사실 이것은 어떠한 모습이면 당시에는요, 시장이라는 것은 사람들이 모이는 곳입니다. 市場というのは当時人々が集まる場所でした。 단지 물건만 파는 곳이 시장이 아닙니다. ただ物を売っているだけではなくて人が集まる場所であったのです。 그곳에는 많은 문화들이 결집되어 있는 그런 장소입니다. そこには多くの文化が混乱していました。 이 시장이라는 것은 그 시대를 대변해주고 있는 이야기입니다. この市場というのはその時代を代弁している代わりに話してくれていることであります。 그런데 그 시장에서 아이들이 놀이를 하고 있는 겁니다. その市場で子どもたちが遊んでいるという場面です。 어떤 아이는 막 피리를 불고 있고요. ある子どもは笛を吹いていて、 어떤 아이들은 이 하고 운다고 기록되어 있습니다. ある子どもは泣いているというの 이게 です。 사실은 무슨 이야기냐면 これがどういうことかというと、 피리를 분다는 것은 당시에요, 결혼 문화를 흉내내는 것을 얘기하고 있습니다. 笛を吹いているというのは当時結婚式の真似事をしていることを表しています。 요즘은 애들이 게임을 하고 이렇게 놉니다. 子どもたち最近はですね、ゲームを持って遊んでいるんです。 사실 게임을 하는 애들한테 야, 너 게임하지 마, 이런 것도 어떻게 보면 가혹한 것이라고 생각합니다. ゲームをしている子どもたちにですね、ゲームしないでということ自体もちょっと辛いことかなと思います。 왜냐하면 그러면 게임하지 않으려면 그걸 대체할 수 있는 놀이를 제공해 줘야 되는데 그것을 제공해 주지 않고 야, 그거 하지 마, 이런 얘기만 하는 거죠. ゲームをですね、与えておいてゲームをするなということで終わるのではなくて、ゲームよりもっと楽しいことを提供してあげればいいです。 그래서 게임을 하지만 애들이 거기에 집중하지 아니하고 그걸 컨트롤할 수 있는 능력을 어른들이 키워줘야 될 줄로 압니다. そしてゲームがあったとしてもそれにですね、振り回されないで自分がそれを自制してコントロールすることができるような子どもたちに育てるのが私たち大人の役割だと思います。 제가 어렸을 적에는요, 뭐 개울이 와서 물고기도 잡고 개구리도 잡고 뭐 그러면서 놀았습니다. 私たち子供の頃は虫をカエルを捕まえたりしてね遊びました。 소치노 고도모노 느낌 소. 私の友達はカエルを食べたことがありました。 먹기까지도 했어요. 예. 그렇게 하고 놀았는데 옛날 예수님의 시대 때는요, 어떻게 하냐면 당시에 결혼식을 하고 그리고 장례식을 하는 그런 모습을 애들이 시장에서 흉내내면서 놀았던 겁니다. 子供たちがこの市場に集まってですね、この結婚式の模様を真似をしながら遊んでいた場面であります。 이스라엘에서는 결혼식 하면 굉장히 즐거운 일입니다. イスラエルで結婚式というと非常におめでたい行事であります。 온 마을이 막 소란스러워집니다. 知っている人も知らない人もですね、村中の人、町中の人がお祝いをします。 그런데 그 모습을 보고 아이들은 동경을 하는 거죠. それを見て、오이모토메를. 子供たちもですね、それを真似してやっているわけです。 그렇기 때문에 애들이 피리를 불었던 거예요. その真似をしている様子をこの笛を吹くことで表しています。 6월 17일 날은 우리 교회도 김민호 형제님하고 무라마츠 메구미상하고 결혼식이 있습니다. 6月17日はですね、私たちも金美の兄弟と村松めぐみさんの結婚式を行いたいと思っています。 오메데토 고자이마스. 축하드립니다.
예, 그런 결혼식을 애들이 막 흉내내면서 놀았던 거예요. もうその結婚式をする本人たちではなくて周りがですね子供たちがその真似をして遊んでいたわけです。 또 그것뿐만이 아니라 장례식도 흉내를 내면서 놀았던 で 겁니다. またお葬式の真似をして遊ぶこともありました。 한국에는 어야 이제 가면 언제 오냐 어야 그러면서 놀았었겠죠. まあ韓国ですとね、おやおや今行ったらいつ帰ると言いながら遊んだんですね。 예, 그런 식으로 애들이 막 노는 겁니다. こういう遊びの仕方をしました。 근데 오늘 본문 말씀에 뭐라고 이렇게 하냐면요. 피리를 불고 그러는데 내 친구가 피리를 불고 그렇게 놀면은 옆에 있는 동무들이 와서 같이 즐겁다 그러면서 실동실 춤추고 이렇게 놀아야 되는 건데 그렇지 않다는 거예요. 結婚式のですね真似事して遊んでるのであればタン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 やってればですねおめでとうと言いながら周りの子供たちも一緒にね遊んであげなければもう合わせてあげなければいけないのにその遊びをしなかったというんです。 친구가 놀이를 하면서 막 곡을 하고 막 그러면 거기 장단에 맞서 얼쑤 그러면서 옆에서 장단을 맞춰야 되는데 그러지 않았다는 겁니다. 結婚式の真似事をするのであればですねもうフラワーガールをやったりですねもうローリーをやったり周りで真似をしてあげればいいのにそれやらなかったというわけです。 예수님이 이러한 것을 비유로 들면서 누구를 얘기하고 있습니까? イエス様はこの例え話をしながら誰のことを言っていたかというと 이것을 얘기하면서 이 시대에 대해서 당시 있던 바리새인들을 위해서 율법학자들을 향해서 이 얘기를 하고 있는 것입니다. 当時ですね立法学者あるいはパリサイ人の人たちのことについてこのことを言いたかったのであります。 그리고 이 아이들의 이 놀이를 통해서 누구를 얘기하고 있냐면 요한과 예수님 자신을 빗대어서 얘기하고 있는 겁니다. そしてこのヨハネや弟子たちに向かって言っていたわけです。 자, 요한은 어떻습니까? ヨハネはどうだったかと言いますと 요한은 광야에서요, 메추라기를 잡아먹고, 그리고 광야에서 석청, 꿀 같은 거를 먹고, 그리고 이렇게 살았던 사람입니다. ヨハネという人はですね荒野で砂漠のようなところで、蜜を食べたりそして、メチュラギうずらを食べたりしていた人であります。 세례 요한 하면 뭐가 생각납니까? バプテスマのヨハネと言いますと思い出すのは 회개하라, 천국이 가까웠느니라, 이렇게 외쳤다는 사람으로 유명하지 않습니까? 悔い改めよ神の子が、天国が近づいてきたのだから悔い改めなさいと叫びした人がそのヨハネであります。 눈물을 흘리면서 회개하라, 이렇게 얘기했습니다. そして涙を流しながら悔い改めろというふうに叫んだ人がヨハネです。 세례 요한은요, 금욕주의였습니다. バプテスマのヨハネは禁欲主義の人でありました。 하나님 앞에 거룩하게 이렇게 나가야 된다고. そして神の前に出るときには聖なる姿で出ていかなければならないと教えまし 그래서 た。 먹는 것도 조심해서 광야에서 그래 석청을 먹고 살았습니다. ですから食べるもの自体も気をつけてそのように蜜やうずらを食べて過ごしました。 이스라엘에는 세 가지의 파가 있었습니다. その当時イスラエルには3つの党派がありました。 뭐 파다 그러니까 장파, 단파, 쪽파 이런 건 아니에요. 파는 무슨 파였냐면요, 바리새파가 있었습니다. まずパリサイ派でありました。 잘 알죠, 여러분. 그 다음에 또 무슨 파가 있어요? 기억하고 생각나는 거 있어요? 사두개파가 있었습니다. サドカイ派がありました。 이 두 가지는 성경에 나와 있는 얘기예요. パリサイ派とサドカイ派というのは聖書にはっきり出ています。 한 가지 숨겨진 파가 또 하나 있어요. また隠されている派がもう一つありますが、党派が 에세네파라고 있습니다. エッセネ派という党派がありました。 바로 세례 요한이 에세네파였습니다. このヨハネという人はこのエッセネ派でありました。 바리새파는 어떠한 파입니까? パリサイ人たち、パリサイ派というのはどのような人たちかという 성경에 と、 보니까 그들은 육신의 부활을 믿는다고 이렇게 얘기해요. その人たちは肉体も蘇る、復活するということを信じる人でありました。 그런데 굉장한 형식주의다라고 이렇게 で 유명하죠. もその人たちは非常に形式的な人でありました。 사두개파는 어떠한 サド 사람입니까? カイ派は 사두개파는 육신의 부활이 없다라고 믿는 사람. 信じる者の肉体の蘇りはないと信じていました。 영은 깨끗하고 육은 더러우니까 이원론을 가지는 그러한 사람들이었습니다. 霊はきれいでありながら肉体は汚いもの、汚れているものだというこのような二次元的な考え方を持っていました。 악한 일들도 하고 그랬어요. ですから悪いことをしたりもしました。 자, 마지막 에세네파는 어떤 エッセネ 사람입니까? 派という人たちはどのような人かというと、 세례 요한을 보면 잘 알 수가 있어요. バプテスマのヨハネを見るとよくわかります。 금욕주의입니다. 禁欲主義で、 우리는 세상과 분리되어야 된다. 私たちは世の中と分離しなければならない。 그래서 세상을 떠나서 世の中から離れて、 산속으로 들어가고 山に入ったり、 광야로 가고 荒野に行ったり、 거기서 나는 거룩한 삶을 살아야 된다. 私は世の中とは決別するんだ。 살았습니다. このように生きました。 자, 하나님을 향한 열정은 그 누구보다도 뜨거웠다고 생각합니다. 神様に向かっているその、思いは誰よりも熱かったと思います。 자, 그렇게 살았더니 사람들이 요한을 보고 뭐라 그랬습니까? そのように生きてきたそのヨハネを見て人たちはどう言ったかというと、
저 사람은 미친 사람이야 이렇게 얘기했습니다. 聖書の本文によりますと、あれは悪霊に疲れているのだと18節に書いてあります。 사실 여러분 지금 세상에요. 세상에 마을에 안 나오고 저기 소생크 폭포 밑에 가서 돌을 닦고 있으면 그렇게 얘기하지 않을까요? 今、現代風に言えばですね、このヨハネのように生きたければ、小宣教にいて滝に打たれているだけの生活をしていれば、皆さんそのように言うんじゃないでしょうか。 하나님의 마음을 생각하고 그리고 또 거룩한 삶을 살자라고 외쳤던 사람인데 神様の御心を悟り、そして聖なる清い生活を送ろうというふうに叫んだ人でありました。 그의 겉모습만 보고 사람들은 그를 미쳤다고 얘기했습니다. その外側の生活のスタイルだけを見て、あれは悪霊に疲れているのだと言ったんで 자, す。 예수님은 어떻습니까? イエス様はどうだったでしょうか。 예수님 오늘 본문 말씀에 보니까요. イエス様は本文を見ますと、 죄인의 친구였고요. 罪人の友であり、 그리고 술도 많이 드셨다 이렇게 얘기하고 있고요. そしてお酒も飲んだというふうな記事が書かれています。 야생 생활을 한 것이 아니라 일상 사람들의 삶 가운데 계셨습니다. それはですね、一般の人たちが生活しているその生活の現場で一緒に住まれたということです。 죄인과 세리의 친구가 되셨다고 얘기합니다. 罪人や酒税人の友達になったとイエス様のことを言っています。 바리새인이 예수님을 볼 때는 어땠을까요? パリサイ人たちがイエス様を見たときにどのように思ったでしょう。 좀 거룩하게 이렇게 형식도 지키고 그렇게 살아야 되는데 예수님은 그것을 완전히 다 파괴하고 그렇게 파괴하는 사람이라고 パリ 생각했습니다. サイ人は形式主義者でしたから、イエス様を見たら、いや、あの人はちょっと形式を破る、型破りの人じゃないかというふうに思ったでしょう。 근데 반대로 예수님이 바리새인을 볼 때는 그렇게 생각하지 イエ 않았습니다. ス様がパリサイ人を見るときはそうではありませんでした。 종교의식을 중요시 여기고 宗教儀式をよく守り、 그리고 형식을 중요시하는 그런 사람으로 봤습니다. その形式主義をよく守る人というふうに見ていました。 형식과 마음 어떤 것이 우선이 되어야 될까요? 形式と心とどちらが優先しなければいけないでしょう。 한국에 5월 18일 5.18 기념 행사를 했습니다. 韓国は5月18日の記念の行事を行いました。 뒤에 역사의 그 자료를 좀 이렇게 뒤져봤더니요, 사람들이 사진을 봤더니 너무나 비참하게 죽임을 당하신 분들이 얼마나 많은지 몰라요. 残された資料を見ますと、悲惨な死を遂げた方が多くいたことがわかります。 정말로 눈을 뜨고서 볼 수 없는 그러한 것이 얼마나 많은지 몰라요. 目を開けて見ることができないような残虐な光景が残されています。 그래도 다행히 그러한 것들이요, 사진으로 남고 증거가 남았다는 것이 그래도 이 사회를 고쳐야 되는 그러한 동기부여를 했던 것 같습니다. でもそれが幸いなことに、写真が残っていること自体がですね、それを見ながらもう二度とこのようなことを繰り返してはいけないという教訓となるのではないかと思います。 당시에는 인터넷이라는 이런 사회가 아니었기 때문에요, 사람들이 다 죽여버리고 방송에는 다른 얘기를 해도 모르는 사회였습니다. 当時そのインターネットなどがありませんから、人を殺しておいてそれを隠してもわからないような時代でありまし 근데 た。 독일 신문 기자가 건물 빌딩에서요, 그걸 촬영한 겁니다. 사진을 찍은 거예요. でも 몰래. ドイツのその新聞記者がそれをあるビルからですね、撮影していたものが残っていたわけ 많은 です。 증거들이 그래서 남게 되었습니다. ですから多くの証拠が残されていました。 얼마나 가슴이 아픈지 몰라요. 本当に心が痛いんです。 저는 제주도 출신이에요. 牧師は最終島の出身です。 제주도에도 그런 학살 사건이 있었습니다. 最終島にもそのような虐殺事件がありま 4.3 した。 사건이라는 사건이에요. 4.3事件というものであります。 그때도 3만 명 이상의 사람들이 학살되었습니다. その時にも3万名以上が虐殺されました。 그때는 사진 찍는 사람도 없어요. その時に写真を撮っている人は誰もいません。 아마 생각하건대 비슷하게 죽었을 것 같아요. 同じように殺されていったと思っていま 그런데 す。 아무런 증거가 없는 で 겁니다. も証拠がないんです。 단지 내 부모가 없어져 실종되었다라는 사람들이 수없는 사람들이 있다는 거예요. 当時生きていた人が一瞬にして自分の両親がいなくなったその事実が残っている 저희 わけです 할아버지도 그 중에 한 분이셨고요. その中の一人が私の祖父であります。 현대는 그렇게 할 수가 없어요. 今はそうすることできません。 많은 사람들이 뭐 하려고 그러면 사진 찍어요. 何かあればですね、すぐに SNS に載せることができます。 네트에 인터넷에 금방 올라갑니다. すぐに写真を撮ることができるからです。 어떻게 하면 인터넷이 민주화를 지켜줬을지도 そのように 모릅니다. 考えると、インターネットが民主主義を守っていてくれているかもしれません。 그 가운데 5.18 기념 행사를 하는데 문 대통령의 이렇게 움직이는 모습을 보고 은혜를 많이 받았어요. だから新しい大統領がその518の記念行事をするときにいろいろしているのを見ました。 어떤 한 여인이 자기의 이 얘기를 낭독했습니다. ある人がですね、女性があるものを読みました。 많은 사람들이 そ 울었습니다. してそれを聞いて泣きました。 그런 사람, 그리고 그 여자가 이제 행사가 그 시기 끝나서
돌아가려고 해요. その行事が終わってその女性が帰ろうとするとき、 문 대통령 앞에 나가서 그를 안아줍니다. その時にですね、もう文大統領がその女性を抱いてあげました。 나는 대통령을 칭송하려는 얘기가 아니고요. これは大統領を褒める話ではなくて、 여기서 한 가지 우리가 배워야 할 것이 있는 것 같아요. 私たちが学ばなければいけないことは、 의전이 중요한 건가 아니면 마음이 중요한가 이런 거예요. このように形が形式が大事なのか、それとも心が大事なのか、優先すべきなのかということです。 형식을 우리가 중요시 여겨야 되는 건 사실입니다. 私たちが形式を無視していいという話ではありません。 그 안에 마음이 담겨 있지 않다면 그 형식은 아무 쓸데가 없다는 でも 거예요. どんな形式があったとしてもそこに心がないのであればその形式は意味がありません。 의식은 어떨 때 의미가 있습니까? 儀式というのは何があるときに意味があるかというと、 그 안에 마음이 담겨 있을 때 의식이 의미가 そ 있는 の 줄로 儀式の 믿습니다. 形式の中に儀式の中に心が入っているときに意味があるのが形式であります。 순서에는 없는데 대통령이 나가서 안아준 거예요. ですからその行事の順序にはありませんでしたけれども、大統領が行ってその悲しんでいる女性を慰めたわけです。 의전의 형태는 좀 변형이 됐지만 그래도 다들 감동을 합니다. もちろんそれはスケジュールになかったことでありましたけれども、それは多くの感動を与えました。 마음이 있어서 그렇습니다. 心があるからそうなんです。 우리 예수님도 우리들에게 찾아와 주십니다. イエス様も私たちの友達になってくださいます。 형식을 중요시 여기지 않으세요. 形式が大事ではありません。 그래서 예수님은 죄인의 친구가 되셨다고 ですか 말씀합니다. らイエス様は罪人の友達となってくださいました。 세리의 친구가 되셨다고 そして税理 말씀합니다. 人、主税人の友達になってくださいました。 우리도 그러므로 예수님을 닮아서 모든 사람들의 친구가 되어야 될 줄로 믿습니다. 私たちはそのイエス様に似て、どんな人であってもその人の友達になってあげなくてはなりません。 근데 우리가 말은 이게 아름다운 말인데요. 우리들 삶 가운데 들어가면 쉬운 일이 아닙니다. これは言うのは簡単でありますけれども、実際に行うことは非常に難しいです。 세상에는 내 마음에 들지 않은 사람들이 많거든요. なぜならば私たちの周りには私の気に食わない人がたくさんいるからです。 그런 사람들의 모든 사람들의 친구가 되어줄 수 있을까요? そのような人のために皆さん友達になってあげることってできるんでしょうか。 우리가 주님을 의지하고 주님의 사랑에 감동되어야지만 그 일에 우리가 힘쓸 수 있을 줄로 私 믿습니다. たちがそのイエス様の愛に感動してイエス様に似ていきたいと思うときにそれができるんではないでしょうか。 당시에 예수님이 지적한 이야기가 그런 イエ 것들이었습니다. ス様がこの時指摘したこの話はそのような意味であります。 그 당시에 있었던 일을 오늘날 현 시대에 우리가 다시 한번 재조명해야 된다는 겁니다. イエス様がおっしゃったこの記事を、この当時のことを私たちの今現代今日に当てはめてみたいと思い 아까 ます。 피리 불고 그리고 장례식 숭례를 낸다고 아까 얘기했습니다. 先ほどですね、笛を吹いて、そしてまた弔いの歌を歌ったとあります。 동네 사람들이 애들이 모여가지고요. 나는 결혼식 놀이 할 거야 하면서 결혼식 놀이를 합니다. 友達の近所の友達が集まって、子供たちが集まってですね、いや結婚式遊びしようって言ってるわけ 아니 です。 나는 장례식 놀이를 할 거야. 옆에서는 장례식 놀이를 いや私 합니다. はお葬式遊びするよと言いながらお葬式遊びをして 근데 るんです。 그것에 대해서 어느 누구도 거기에 가담해주지 않는 で 겁니다. もそれを見てですね、誰もその遊びに参加しなかったということなんです。 반응이 없습니다. 反応がないんです。 그것을 뭐라 그러죠? なんというかというと、 불감증이라고 얘기하는 こ 거예요. れを不干渉と言います。 우리가 우리의 삶 한번 돌아봅시다. 皆さん私たちの生活を考えてみましょ 세례 요한처럼 う。ヨハネのように 회개하라 천국이 가까웠느니라 이런 음성에 대해서 私たちが悔い改めなさい、天国が近づいたからという言葉に対して 내 삶 가운데 나는 정말 하나님 앞에 죄인입니다라고 내가 회개하고 있는지 本当に私が神様、私が罪人です、天の御国が近づいているのでどうぞ私を許してくださいと本当に心から悔い改めているのか。 예수님이 나에게 구원을 주셨습니다. イエス様が私に救いをくださいました。 예수님은 자유와 해방을 주셨습니다. イエス様が自由と解放を与えてくださったのに、 그렇다면 내 삶 가운데서 그 자유와 해방의 기쁨을 내가 지금 맛보고 있는지 私が今その解放された喜びを味わって生きているのか。 혹시 둘 다 아무것도 아니고 나는 이쪽도 저쪽도 감동이 없어요. 혹시 그러신 분이 계십니까? もしかして私は罪の呵責もそんなものもないし、許されたって喜びもないし、どっちもないという方がいらっしゃるんでしょうか。 그럼 오늘 이 시간에요. 우리가 다시 한번 예수님께 우리가 기도해야 될 줄로 믿습니다. 私たちがそのような無感覚になっているのであれば神様に求めるべきであります。 하나님, 내가 예수님을 믿을 때 처음 믿을 때 감동되어서 뜨거웠던 그 마음을 다시 한번 회복시켜 주세요. 기도해야 될 줄로 믿습니다. 神様、本当に最初にイエス様に出会ってイエス様感謝しますと泣きながら感謝をしたその祈りをしたそのような時のその感覚を神様回復してくださいと祈るべきじゃないでしょうか。 예수님이 기뻐하실 때 내가 기뻐할 수 있는 사람이 되게 해주세요. イエス様が喜ばれることに私も喜ぶことができるようにしてくださいと祈るべきじゃないでしょうか。 찬송을 부르는데 옛날에는 한 소절만 불러도 막 눈물이 나오고 감사가 넘치고 그랬는데 요즘은 이 노래 언제 끝나나 이런 생각이 드는 사람이 혹시 계십니까? もしかするとですね、もう賛美歌を歌うときに一節歌わなくてももう2小節3小節歌うだけでも涙が出たのに今歌うと同じ歌なのに、いつ終わるかまだ3節か、こんな人はいないんでしょうか。
예수님이 피리를 불며 기뻐하실 때 나도 춤춰야 되겠습니다. イエス様が喜んで笛を吹かれるときに私たちは喜んで踊らなくてはならないのに。 내 삶을 돌아보면서 정말 주 앞에 합당치 않은 것들을 회개하며 눈물을 흘리면서 기도해야 되겠습니다. 神様の御言葉に照らし合わせてこれじゃないということを私たちがただ見過ごすのではなくて涙を流しながら悔い改める霊を与えてくださいと祈るべきでしょう。 이것이 예수님의 친구인 줄로 믿습니다. これがイエス様の本当の友達であります。 이렇게 내가 예수님 앞에 이렇게 나가면요. イエス様に私たちがこのように近づくのであれば 물론 내가 행위로 하는 것은 아니지만 하나님은 나의 친구가 되어 주셔서 나의 모든 것을 품어주십니다. イエス様は私たちの本当の友達、仲の良い友達になってくださいます。 소외된 자들과 예수님은 친구가 되어 주셨어요. みんなからのけ者にされている人の友達にイエス様はなってくださったんです。 주위 사람들이 보기엔 술을 많이 드신다 이렇게 성경에 표현되어 있습니다. このように聖書にはですね、食いしん坊の大酒飲みと19節には書いてあります。 그래서 술을 좀 드시고 싶은 분은 목사님 봐요. 예수님도 술을 많이 드셨잖아요. 이렇게 얘기하는 분이 계세요. このようにね、聞きますと、いやー、先生見てください。お酒ダメなんて書いてありません。こう食いしん坊の大酒飲みと書いて、イエス様がこんなに飲んだんですからっていうふうに、お酒飲みの方おっしゃるん 술을 ですけど 드시고 。 싶으십니까? 皆さんお酒飲みたいですか？ 그럼 드십시오. 飲んでもいいですよ。 그렇지만 주님께서 기뻐하실 만큼만 드십시오. でもね、イエス様が望まれない程度のたくさんのではなくて、まあいいよっていうぐらいにしてくださいね。 사실 이스라엘의 문화 가운데는요. イスラエルの文化には、 요 포도주라는 것은 술이 아니라 음료수였습니다. ブドウ酒の記事が出てきますけど、そのイスラエルの文化の中では、そのブドウ酒はお酒としてではなくて、飲料水として、水の質が悪いですから、飲料水として飲まれました。 물의 질이 나쁘니까 그거를 술을 발효시켜가지고 그걸 소독을 해가지고 그래서 그것을 음료의 대용으로 마신 겁니다. 水の質が悪いために、そのブドウ酒をですね、発酵したものを、飲料水として飲んだわけです。 보통 서민들이 마시는 음료수였습니다. それはお酒に酔うためのものではなくて、日常生活の中で飲む、喉を潤すものであったわけです。 서민들하고 같이 있다 보니까 그걸 자주 마신 겁니다. 庶民たちと一緒にいたイエス様が一緒におられたので、庶民が飲みますから一緒に飲まれたというだけのことです。 형식을 중요시하는 바리새인들은 그것을 보고 욕을 한 거죠. ところが形式を大事にする人はですね、イエス様がお酒なんか飲んでると言って批判したわけです。 우리들의 생활 가운데 예수님은 들어와 주십니다. イエス様は私たちの生活の現場に一緒にいてくださる方です。 친구는 외로울 때 같이 해줘요. 友達というのはどういう時に友達かというと、一番寂しい時に一緒にいてあげるのが本当の友達です。 내가 정말 외로운데 같이 있는 친구가 있다면 정말 마음이 든든하지 않습니까? 本当に一番悲しい時、一番寂しい時、一番誰からも相手にされない時に一緒にいてくださるのが本当の 내가 友 슬플 達 때 でしょう。 친구는 와서 등을 도닥여 줍니다. 私が寂しい時には大丈夫、言葉もいらないです。淡々叩いてくれるだけでいいんです。 그것만으로도 위로를 받는 거죠. それだけでも慰められるんじゃないですか？ 내가 큰 일을 만나고 환난을 만날 때요, 친구는 옆에 같이 있어 줍니다. もうどんな苦しみがある時でも本物の友達というのは横にいてくれるだけでいいんです。 내가 새로운 일을 하려고 할 때요, 친구는요, 열심히 하라고, 너는 자신이 잘할 거라고 응원해 줍니다. 本当の友達はですね、なんか新しいことを始めようとしたらですね、お前ならできるよ、大丈夫だよと横で言ってあげるのが本当の友達で 친구는요, した。 아무 말 누구에게도 할 수 없는 그 말을요, 내 친구이기 때문에 내가 할 수 있습니다. 友達には誰にも言えないことであっても何でも言えるのが友達でしょう。 친구는요, 내가 모르고 무지할 때요, 다가와서 잘 얘기해 줍니다. 本当に今友達、いい友達はですね、自分が分からなくて何か間違いを犯している時に、いや君これ違うと思うよ、言ってくれます。 친구는 나에게 와서 응원해 줘요. 응원해 줘, 오해시대. 応援してくれるのが友達です。 자, 이렇게 예수님은 나에게 항상 와 주십니다. イエス様はこのように私たちと友達になってくださいます。 나도 그런 예수님의 친구처럼 또한 주의 친구가 되어야 되겠습니다. イエス様が私たちの友達になってくださったのであれば、私たちもイエス様の心を持って隣人の友達になってあげましょう。 여러분, 예수님은 나의 친구인 것을 믿으시죠? 皆さんがイエス様は私たちの友達になってくださったということを信じていらっしゃいますか？ 그 예수님이 나의 친구이기 때문에 오늘 위로를 받으시고요. 여러분들 삶 가운데 용기를 가지시고 힘을 내시길 주님의 이름으로 この 축원드립니다. ような方、このような神様が私たちの友達になってくださるのであれば、私たちは力をいただいて立ち上がることができますよね。お祈 기도하겠습니다. りします。